বইয়া চাইরটা খাইতা পরিবারর লগে, আলাদা একটা ভালা লাগে। এখন টেবুলো বইলায় নি, সারা দুনিয়ার বিচার আইয়া হাজির অনো। জান বাঁচানির লাগি তাড়াহুড়া করি খাইয়া টেবুল থাকি উঠিয়া গেলায়গি। কয়দিন পর হুনা যায় এন্ডে হেন্ডে কইন, "আমার ফুয়াগু তো হুকাই যার দিন দিন, ভালা ডাক্তার পাইলে কইও, ওগুরে ডাক্তার দেখাইতাম।" ফুয়াইন যাইতা কানো? চুল কাটাত গেলায় সেলুনো, একটু স্টাইল করি চুল কাটিলায়। বাসাত হামানির পরেও, "ইতা কিতা চুল কাটিছত? গুন্ডাইন্তর লাখান লাগের, সান্ডা বন্দায় নি কিয়াল, হ্যাঁ?" এখন কিমান মুড়াইয়া চুল ফালাইয়া আইলায়। কইবা, "কিতা রে? ইতা কিতা চুল ফালানি? বেমারি নু লাগে।" ফুয়াইন যাইতা কানো? বিকালে কিমান গেলায় খেলার মাঠো। খেলাইলে আলাদা একটা শরীরও ভালা লাগে, ক্লান্তি দূর অয়। এখন আশেপাশর মানষে আইয়া ঘরো আইয়া লাগাইবা, "ফুয়া খেলার মাঠো গেছে, বাদ বাদ ফুয়াইন্তর লগে মিশা নষ্ট অইযিবো।" এখন কিমান বাসাত বইয়া গেম খেলাইলায়। "কিতা রে? বাসাত বইয়া সারাদিন গেম খেলাস কেনে, চোখ নষ্ট অইযিবো।" ফুয়াইন যাইতা কানো? গাঁও দেশো বিভিন্ন সময় বিভিন্ন মারামারি অয়, বিচার উচার অয়। মুরব্বি অকলর ফাঁকে কিমান এক কথা কইলায়, মুরব্বি গেট্টা দুটিয়া কইন, "আমরার উপরে মুরব্বিয়ান অইযিরায় নি বা, উস্কা বয়সো মুরব্বি অইগিরায় না নি?" এখন কিমান কিছু মাতলা না, বেজালটা আরো বড় অইলো। তখন মুরব্বিয়ে কইবা, "তুমি তাইন যুবক পার্টি, আমরারে যদি একটু পরামর্শ দিতা, তাইলে বিষয়টা আরো সুন্দর অইলো অনে।" ফুয়াইন যাইতা কানো? অমুকে চাকরি পাইলছে, হমুকে চাকরি পাইলছে, তুমি কিতা কররায় ঘরো বইয়া বইয়া? এখন কিবা নিজে চাকরির চেষ্টা করলায়, তখন পরিবারর মানষে কইবা, "না, না, চাকরি না, বিদেশ যাও, বিদেশ যাও, চাকরি দি অইতো নায়।" ফুয়াইন যাইতা কানো? স্কুলর স্যারে ক্লাসো কইবা, রেজাল্ট অত বড় ফ্যাক্টর নায়, আসলে অইলো কি সুশিক্ষায় শিক্ষিত অইতায়, তুমি তাইন মানুষ বনো। এক সময় কেউ রেজাল্টর কথা জিকা করতো নায়, কিন্তু তুমি যদি ভালো মানুষ অও, তো সবে তুমার প্রশংসা করবো। হিবায় রাইত বাপর লগে দেখা অইলে কইন, "ফুয়ার মুখে খেয়াল রাখিও, ইগে মন দি পড়াশোনা করে না।" ফুয়াইন যাইতা কানো? দাড়ি রাখলে হুনছি ফুড়িন্তে ভালা পাইন, দাড়ি কিমান রাখলায়। এখন হুনা যায় তারা দাড়ি ভালা পাইন না, কারণ কোরিয়ান ফুয়াইন্তে পুরান দাড়ি রাখইন না। ফুয়াইন যাইতা কানো? বিদেশর নাম ভুলেও মুখো লইবায় না, খালি মুখো লইবায় বড় অসুবিধা অইবো। মন দিয়া পড়াশোনা করো, তুমার বিদেশ যাওয়ার দরকার নাই। এখন হুনইন অমুকর ফুয়া আমেরিকাত গিয়া লিগেল অইগেছে, এখন আইয়া কুনায় কুনায় কইবা, "আমরা তো আগর যুগর মানুষ, একটু যদি বুঝাইয়া কইতা তুমারও বিদেশ পাঠাইলাম অনে, ইটা তুমার দোষ।" ফুয়াইন যাইতা কানো? তবে শেষ করার আগে একটা কথা কই, ফুয়াইন অর্থাৎ যুবক বয়স এমন একটা বয়স, আমরা এর কথা হুনি, হের কথা হুনি। অনেক সময় আছে নিজে নিজর সিদ্ধান্ত সঠিকভাবে নিতাম পারি না। তো আপনারা যারা আমরারে সিদ্ধান্ত দেইন, একটু বুঝিয়া দিবা, যাতে আমরার ভবিষ্যৎ সুন্দর অয়।